ก่อนที่รัก ทักทายก่อนค่ะ ดารามาแล้วเด้อ เจ๊นกน้อยมาแล้วค่ะ คิดถึงมากเลย คิดฮอด คิดฮอด คิดฮอดค่ะ คิดฮอด ทักทายกันก่อนเนาะ สวัสดีค่ะ สวัสดีค่ะ สวัสดีปีใหม่ค่ะ สวัสดีค่ะ แม่หม้ายป้ายแดงมาแล้วเด้อ แม่หม้ายมาแล้วเด้อ กำลังใจ โอ้ นกจ๋า เสียงร้องมา เจ้าคงสุขใจ รู้หรือเปล่าข้อยเหงาเพียงใด นกจ๋า เจ้าคงสุขใจ รู้บ้างไหมข้อยเหงาเศร้าสวง โอ้ นกเอ๋ย อย่ามาเย้ย เจ้ามีคู่ควง เขาจากไปอยู่ไกลลับลวง ดวงใจข้อยหลงติดบ่วง เปลี่ยนคู่ควง หนีไกลไม่คืน ป้อนเหยื่อหยอกเย้ายั่วกัน โอ้ ตัวฉันยิ่งตรมขมขื่น พอบินเจื้อยแจ้วเสียงหวาน ทุกคืนวันเจ้าคงจะชื่น แต่ข้อยกลับเหงาทุกคืน อยากจะชื่นดังนกน้อยใจ โอ้ นกน้อย ฝากคำข้อยไปหาเขาบ้าง เขาจะรักหรือว่าจะชัง จงกลับมาให้ความหวัง อย่าด่วนชัง ข้อยขอฝากคำ ป้อนเหยื่อหยอกเย้ายั่วกัน โอ้ ตัวฉันยิ่งตรมขมขื่น พอบินเจื้อยแจ้วเสียงหวาน ทุกคืนวันเจ้าคงจะชื่น แต่ข้อยกลับเหงาทุกคืน อยากจะชื่นดังนกน้อยจัง โอ้ นกน้อย ฝากคำข้อยไปหาเขาบ้าง เขาจะรักหรือว่าจะชัง จงกลับมาให้ความหวัง อย่าด่วนชัง ข้อยขอฝากคำ อะ แถมไปเลย เฮาอย่าเล่นแน่นหลาย เพิ่นสิว่าเฮาเปิดแผ่น โอ้ สั่นสายใยยังพี่น้องเอ๋ย คึดฮอดเด้อพี่น้อง จะแม่นอยากได้อยากดีส่ำเฒ่า อยากได้อยากดีส่ำเฒ่าคัก ก็ยังว่า ลูกเต้าก็หลายเนาะ แล่นไปพุ้นน่ะวิหารแดง แล่นมานี่พี่น้อง รถก็ติดเพราะรถ บ่มาบ่ได้เด้นี่ ต้องมากราบขอพรย่าซอมของเฮาค่ะ แล้วก็มารับพร รับความฮักจากพี่จากน้องสู่ผู้สู่คนที่สิมอบให้ยายนกน้อยนี่ล่ะ บุญบ่หลายสายบ่ยาวบ่ได้มา พ่อใหญ่หลอดจนว่าตายจากพี่น้อง ปีกายนี่ยายนกก็บ่ได้มาเนาะ บ่ได้มาจักปีละหือพี่น้องจ๋า ตั้งแต่โควิดนี่แหม ตั้งแต่โควิด ค่ะ เอาบัดนี้ม่วนยาวเลยเนาะ ม่วนยาว ขอบคุณกำลังใจเด้อ แม่หม้ายยังป้ายแดงอยู่ ยังอ่องตองอยู่จ้า เอาไปต่อเลยลูกไป ค่ะ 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 ยังขอบคุณทุกกำลังใจ ที่มอบให้ไม่มีวันจาง นานเพียงใดยังยืนข้างๆ บ่วางบ่ปาลาไป พวงมาลัยที่แฟนฝากถึง ยังตราตรึงในลมหายใจ ขอบคุณเด้อ ขอบคุณหลายๆ ที่บ่ทิ้งกัน ถ่ายรูปได้เด้อค่ะ ถ่ายรูปฟรีแต่กันเจ้าหนี้ไม่ได้ด้วยนะที่รัก กราบขอบพระคุณ มวลมิตรหมอแคนและแฟนหมอลำ แฟนตัวยงยังคงติดตาม ให้กำลังใจหลายแห่งมากคน เสียงอีสานอยู่ได้ ก็ด้วยน้ำใจมวลมหาชน และคนพิเศษทุกๆ คน คอยให้แรงใจด้วยดีเรื่อยมา 40 กว่าปี ที่ก้าวเข้ามาเป็นศิลปิน จากเพลงรอรัก จากเสียงพิณ เหมือนนกขมิ้นและเพลงนกจ๋า กลอนดำคีรี ภาพถ่ายวิญญาณรักฟังกันมา แสดงที่ไหนหลายฝ่ายเมตตา ท่านกรุณามอบพวงมาลัย น้ำใจจากท่านที่เกื้อกูลกันมานานหลายปี จนมาตั้งวงตัวเองอีกที ท่านก็ยังมีน้ำใจยื่นให้ แฟนเพลงคนเก่า ยังเฝ้าติดตามให้กำลังใจ เปิดแสดง ณ แห่งหนใด ตามให้แรงใจ คงเส้นคงวา กราบขอบพระคุณ มิตรเพลงทั่วแดน แฟนลำทั่วไทย พิเศษสุดแสน แฟนเพลงใกล้ไกล ชมรมหวานใจ สาวกนกจ๋า ศรัทธาของท่าน ชาวเสียงอีสานซึ้งใจเรื่อยมา ในส่วนแฟนๆ ทั่วแดนเมตตา จะสมนาคุณด้วยผลงาน เอาเสียง เสียง ดังดัง 48 ปีหมอลำเสียงอีสาน 67 ขวบของยายนกน้อยอุไรพร ไปต่อได้ค่ะ ปีนี้ฝนดีแต่ไม่มีพี่ช่วยทำนา พี่จากสาวชื่อจำปา หนุ่มบ้านนาช่างกล้าหลอกกัน พี่ทิ้งน้องไปเคยคิดบ้างไหมลูกพ่อกำนัน น้องคิดถึงพี่บุญจันทร์จนไม่มีอันทำไร่ทำนา สาวนาหลงคอยใจเลื่อนลอยเมื่อยามฝนโปรย ได้ยินฟ้าร้องโอดโอยเหมือนถูกโบยด้วยไม้หาบกล้า ปีนี้ฝนดีไหนพี่ไม่ย้อนกลับมาทำนา จะได้ขายข้าวแต่งสาวจำปา ทำตามสัญญาก่อนที่จากไป จังใดคือจังไล่ลืมทิม ไม่ลืมทิมสาวอีสานบ้านทุ่ง ละเด้พี่ชายเอ๋ย พี่บุญจันทร์บ่คง บ่คำบ่มาคำละแก้วเฮา พี่ชาย ได้แป๋ว ใจแหลวย้อนวันชายแคมบ้าน แถวบ้านพี่บุญจันทร์โหดซัง พอคิดจะบ้างเอ่ยเอ่ย ย้านแต่ตกคุมฮ้าง ย้านแต่ฮ้างทั้งที่บ่ได้ดอกแต่งงาน แต่เจ้าผู้แก้มปันบันลูกชายกำนันใจดำเด้ ปีนี้ฝนดีแต่ไม่มีพี่ทิพย์บุญจันทร์ จำปาร้องไห้ทุกวันหากเป็นหมันเพราะแฟน ฝนมาฟ้าหม่นคนที่เรารักก็ช่างเกเร สงสารตัวเองหลายเด้แฟนไม่กลับมา จำปาปวดใจ ขอบคุณแม่หนิงด้วยนะคะ เหนื่อยหน่ายแท้ละใด อย่าอ้ายบ่แลเหลียว เฮียบุญจันทร์คนเดียว เฮ็ดให้นางโดนเย้ย ฝนเอ่ย ไอ้ฝนฟ้าสั่งมาตกดีสั่ง เหมือนน้ำตาคนหลั่ง สาวจำปาผิดหวัง นั่งเฮ็ดหน้าสร้อยมอย สร้อยมอยน้ำตาย้อยอยู่วางโพน ละปานว่าน้ำหล่นลี ไหลลงลำ เจ้าสิเอ่ย ความรักเราคงมาตอนลมหนาว มองเห็นข่าวเบาสุขเรื่องสีทอง อ้ายเคยให้สัญญา จะมาเกี่ยวข้าวกับน้อง ก่อนเดือน 12 กำลังคอยจ้องมองทาง ให้เขาควงแขนมีแฟนสุขสม ท่ามกลางสายลมมีคู่เคียงข้าง แต่น้องต้องยืนเดียวดาย ข้างกายมีแค่ตอฟาง อยากรู้ใจคนเสียจัง เป็นหยังว่าจังสัญญา สัญญาอยู่หน้าปีนั้น สัญญาอยู่หน้าปีนั้น เขาคุยกันอยู่ข้างคนคอย ไอ้สาบานเข้าบ้านจ่อยๆ ลงคอยขึ้นนั่ง ว่าจะดำหน้าแล้วรถสองแถวพายไกลห่าง บอกว่าไปหารับจ้าง เสร็จแล้วสิไว้คืน น้องมายืนส้มซอย เกี่ยวข้าวดอร้ายกลางทง เกี่ยวข้าวหอมไอ้ก็ยังบอกคง ลงจุยอยู่บ้านใด คิดไปฮอดคำคนลือ คำเคี้ยวบาดมือ เจ็บจนมีน้ำตา เขาบอกว่าอ้ายอยู่ในเมืองหลวงเลิกรา ลอยหน้าลอยตาควงสาวเที่ยวบาร์ทุกคืน อ้ายคงลืมสิน้อ สัญญาข้าวดอ ทิ้งมันรอสะอื้น ก้มเกี่ยวข้าวดอรออ้ายพาจะกลับคืน ก้มเกี่ยวข้าวดอรออ้ายพาจะกลับคืน ถ้ามีคนอื่นช่วยส่งข่าวมาให้รู้ตัว อย่าตัวให้นางคอยปันจอ อย่าตัวให้นางคอยปันจอ เกี่ยวข้าวดอรออ้ายมิดมี ไอ้หมอกเขาจะเจ้ามานั่งจี้ ยันยอผู้เบาให้ก้มเกี่ยวข้าวไปน้ำตาไหลออกตาปอย มาข้ากับผสมแคทยางลงไปสีแสงอยู่ใส่หนอ เรื่องห่วงเขาดอแล้วบ่ ขอบคุณรางวัลน้ำใจจากอาภูดิตด้วยนะคะ อยู่หน้าฮ้านนี่มีแต่สาวมักม่วนเนาะ สาวผัวเผลอนำติ โอ้ ป๊าด แม่นหยังคือเต็มโจกเต็มแก้วแท้สู แม่ญิงก็กินได้อยู่บ่นี่ ผู้หญิงกินเบียร์ เอา ผู้หญิงกินเหล้าได้เหรอ ยายนกเคยแล้ว สามีบอกว่าอยากลองบ่ ว่าซั่น ก็เลยลองเบิ่ง แหม บัดเมามาบ่เอาอันนั้นเลยแหม บ่เอาอันนั้นเลย ได้ยินแต่เสียงเพิ่นวอนๆ เข้าหู เอาตีนสิ้นให้แม่สูแหน่ ว่าซั่น โอ้ย กูตื่นแล้วบัดนี้ ว่าซั่น แม่นอิหยังบึ้งตินั่น ว่าซั่น โอ้ เพิ่นไลฟ์สดอยู่บ่นี่ ไลฟ์สดบ่ คันบ่ไลฟ์สดสิเว้าเด้ เนาะ ละอกหักติ เฮาจั่งได้กินเบียร์ ผู้หญิงกินเบียร์ ก็เพราะอยากเคลียร์หัวใจ เสียงใดสู ที่ถูกผู้ชายหลายใจมาทำให้หมอง หลบแฟนมาจีบ จนเธอมอบใจให้ครอง ละแม่ว่าอย่าข้อเถอะไป ก็คือไม่ต้องขโมยซีนเสียงแม่ก็ได้มั้ง แบบว่ามั่นหน้าเลยนะเนี่ย โอ้ คิดยากสิตายหนีจากเสียงพี่น้องเอ้ย คนอิหยังมาเสียงดีคักแท้ ภาพจำในตำนานหมอลำเสียงอีสาน 48 ปี สะก่อน 67 ขวบ ของยายนกน้อยอุไรพร กะมาลามา สาวหางเครื่อง สาวหางเครื่อง ขอเสียงกรี๊ดดังๆ ดังกว่านี้ ดังกว่านี้ เก่งมาก ขอบคุณเด้อ ขอบคุณลูกๆ ขอบคุณมากๆ เลย ขอบคุณเด้อ เอฟซี แฟนเพลงหน้าเวที เอ้ย อีหล่า จะแม่นเจ้าเป็นตาฮักเนาะ ลูกผู้ใดมาเป็นตาฮักแท้ 17 ปีไปเจ้า เอาอะไรวะเนี่ย ฮะ กายแล้วเนาะนาง 29 เอง ป๊าด 29 ก็สวยขนาดนี้เลยบ่ ถ้า 17 จะขนาดไหนเนี่ย แม่หนู 29 นี่แม่ยังสติแบบว่าระเวิดระเวิดแล้วเนี่ย สวยมากเลย น่าฮัก น่าฮัก ค่ะ ขอบคุณเด้อพี่น้อง ม่วนบ่นี่ ม่วนบ่ ม่วนแฮงบ่ ม่วนบ่ ไผสิอยู่นำกันซอดแจ้งแน่ ปีหน้า 29 มื้อเก่าเด้อเฮา ปีหน้าเด้อ พระอาจารย์เพิ่นบอกเฮาแล้วค่ะ 29 ธันวาคมนะคะ 29 ค่ะ หมอลำเสียงอีสาน สาธุ หมอลำกับธรรมะ พระอาจารย์เจ้าค่ะ โปรดภัยลูกหลานบ้านตองห้าค่ะ ค่ะ แฟนคลับ แฟนคลับ แฟนบ่คลับก็ไปบ่เป็นคือกัน เอาต่อเลยค่ะ ออกแรง เสียงดังหน้าแดงแรงไม่ออกไม่เอานะ หูฟังยังพร้อมสายตาตะวันทางนี้ ทางเดินบนเวทีมีหลายหลากมากสไตล์ รุ่นเป่ากันลม รุ่นเมื่อตกก็มีหลาย ระวังแน่ละอาย เมียเสียวไม่แน่ตา หมอลำเสียงอีสาน ตระเวนขับขานไปทั่วไทย ถือเป็นการคืนกำไร ตอบแทนน้ำใจพลังศรัทธา อนุรักษ์วัฒนธรรม ศิลปะอันล้ำค่า บรรพบุรุษเพิ่นให้มา ช่วยกันรักษาเด้ออ้าย เวลากินเหล้าเมายา อย่าตีอย่าฆ่ากันเด้ออ้าย ขอบคุณค่ะ ขอบคุณเสียงปรบมือ ขอบคุณกำลังแรงใจค่ะ จากพ่อแม่พี่น้องที่มอบให้กับหมู่เฮาทีมงานเสียงอีสานนะคะ และช่วงนี้ค่ะ ต้องขอขอบคุณค่ะ ผู้ร่วมเดินทางไปกับเราทีมงานเสียงอีสาน ในฤดูกาลนี้ค่ะ กับขนมปังโกลเบต อิ่มคุ้มเต็มคำค่ะ ของขวัญในวันพิเศษ ขนมปังโกลเบต อิ่มคุ้มเต็มคำ ของแซ่บสำหรับคนทุกวัย กินแล้วสุขใจอิ่มคุ้มเต็มคำ พี่เชฟปังยังมาแนะนำ เชิญชวนมาเป็นเจ้าประจำ ไส้แน่นทุกคำคุ้มเกินราคา ขนมปังโกเบ เป็นเสบียงสะดวกพกพา จะซื้อจัดหาสำหรับคนพิเศษ ชอบแบบบ่มีขอบเขต ทักไปที่ไลน์แอดโกเบ ส่งทั่วประเทศบริการทันใจ ไส้งากะแซ่บ ถั่วดำกะแซ่บ ไส้เผือกกะแซ่บ โมจิกะแซ่บ หมูหยองน้ำสลัดจัดให้แซ่บแซ่บ แซ่บเบิดทุกไส้ ได้เบิดทุกแบบ แซ่บคักหลาย เด็กน้อยผู้ใหญ่กินได้ทุกทุกคน โอ้น้อพี่น้องเอ๋ย ขนมปังโกเบ เกรดดีพรีเมียม เตรียมไว้เพื่อพี่น้อง เป็นของกินอุ่นท้อง เป็นของขวัญก็ได้ ตักบาตรก็ได้ ใครลองก็ต้องติดใจเด้ละน้อพี่น้องเอ๋ย ของขวัญในวันพิเศษ ขนมปังโกเบต อิ่มคุ้มเต็มค ไส้งากะแซ่บ ถั่วดำกะแซ่บ ส่เผือกกะแซ่บ โฮจิกะแซ่บ หมูหยองน้ำสลัดจัดให้แซ่บแซ่บ แซ่บเบิดทุกไส้ ได้เบิดทุกแบบ แซ่บคักหลาย เด็กน้อยผู้ใหญ่กินได้ทุกๆ คน โอ้น้อพี่น้องเอ๋ย ขนมปังโกลเบต เกรดดีพรีเมียม เตรียมไว้เพื่อพี่น้อง เป็นของกินอุ่นท้อง เป็นของขวัญก็ได้ ตักบาตรก็ได้ ให้ลองก็ต้องติดใจนี่ละน้อพี่น้องเอ๋ย ของขวัญในวันพิเศษ ขนมปังโกลเบต อิ่มคุ้มเต็มคำ และนี่คือสิ่งดีๆ ค่ะ จากขนมปังโกลเบต อิ่มคุ้มเต็มคำค่ะ ผู้สนับสนุนทีมงานเสียงอีสาน ในฤดูกาลนี้ จั่งใดก็ฝากพี่ฝากน้องเด้อค่ะ หาซื้อได้ค่ะ บ่ว่าสิเป็นเซเว่น โลตัส บิ๊กซีนะคะ และกะมื้อนี้ค่ะ ราคาโปรโมชั่นค่ะ จากคุณพ่อชาลี เพียง 100 บาทเท่านั้นเองนะคะ แถมกระเป๋างามๆ ให้พี่น้องได้ใส่พร้อม มาสนับสนุนพ่อชาลีหลายๆ แหน่เด้อค่ะ ขอบคุณพี่น้องที่ซื้อกันมาแต่เว็นจนมาฮอดค่ำฮอดเดิกแล้ว ยังมีอยู่บ่จักกี่ถุงเน้อ ถุงละ 100 จ้ะ ค่ะ ขนมปังโกลเบต มื้อนี้มากับปลาแดกแซ่บปลาร้านัว ครัวเสียงอีสาน ปลาแดกแม่ยายนกน้อย ปลาแดกแม่ยายนกน้อยนี่ใส่หน่อยแซ่บหลาย ใส่หลาย เข้ม โอ้ย เอาไปลองเบิ่งเด้อพี่น้องเด้อ แซ่บนัวผัวหลง อันนี้ก็ 100 พะนะว่า อันนี้ก็ 100 อันนี้เพิ่นให้ เอาถุงละ 100 นะครับเด้อ ถุงละ 100 ด้วยเสน่หาสู่ตนผู้เฒ่าว่าซั่นค่ะ ขอบคุณเด้อ มื้อนี้ช่วงนี้ลูกๆ หลานๆ สิมีรายการร้องเพลงการกุศล คุณแม่ครับ ค่ะ ทางด้านนายอำเภอคลองหาดนะครับ เพิ่นอยากขึ้นมาพบปะกับพี่น้องด้านหน้าฮ้านหน้าเวที พร้อมกับคุณแม่นกน้อย อุไรพรนำ กราบเรียนเชิญครับท่านครับ ค่ะ เรียนเชิญค่ะท่านค่ะ ค่ะ เดี๋ยวช่วงนี้ให้ท่านนายอำเภอนะครับ ครับ เว้าหยังจักหน้อยกับพี่น้องคลองหาดเฮา โอ้ แสงมันแบบแรงมาก แสงแรงค่ะท่านค่ะ อนุญาตนะคะ เพราะว่า ครับ ท่านอยากมองเห็นพี่น้องประชาชนเนาะ อยากเห็นท่านคะ ท่านย่างออกมาอีกเลยค่ะ แสงแฮงค่ะ กำลังปรับ เราปรับไฟอยู่เนาะ ค่ะ ครับ ปรับไฟอยู่นะคะ ที่รัก กำลังขอ ระบบไฟก็อันนี้จากท่านนายอำเภอเลย ท่านบอกว่าไฟนี้มีปัญหา แม่นกเองก็บอกว่าไฟนี้มีปัญหา เราต้องปรับใหม่เนาะ ค่ะ ครับ ครับ ต้องขอกราบขอบคุณท่านแม่นกน้อยอุไรพรมากนะครับ วันนี้ก็พวกผมมาในฐานะแฟนเพลงแล้วกันนะครับ ต้องขอขอบคุณนะครับ แม่นกน้อยอุไรพรนะครับ ในโอกาสวาระดิถีขึ้นปีใหม่นะครับ ต้องขอให้พี่น้องคลองหาด และก็ประชาชนของจังหวัดสระแก้ว และก็จังหวัดข้างเคียงนะครับ ขอให้ท่านมีความสุขนะครับ แล้วก็ให้มีความสุขนะครับ ในค่ำคืนนี้ตลอดไปครับ ขอบคุณมากครับ สวดๆ ให้นายอำเภอหน่อยครับพี่น้องครับ ท่านขา มีพลายกระซิบด้วยว่าวันนี้วันเกิดของท่านนายอำเภอหรือเปล่า จริงไหมคะ ไม่ คง วันคล้ายวันเกิด ผมย้อนกลับไปตั้งแต่วันที่ 10 นะครับ อ๋อ ย้อนกลับ วันเกิดย้อนหลัง ย้อนหลัง Happy birthday to you Happy birthday to you Happy birthday Happy birthday Happy birthday to you ครับ ขอบพระคุณมากครับท่าน ครับ ขอบคุณครับ ค่ะ แม่นกน้อยขอเป็นตัวแทนของพี่น้องประชาชน แล้วก็ลูกๆ ครอบครัวเสียงอีสาน ขออาราธนาคุณพระศรีรัตนตรัย ส่งความสุขให้กับท่านนายอำเภอ แล้วก็พี่น้องคลองหาด พี่น้องสระแก้ว พี่น้องใกล้เคียงทุกๆ ท่านนะคะ ขอให้มีความสุขสุผู้สุคนเด้อ สุขภาพพลานามัยแข็งแรง ได้มีนายอำเภอน่ารักแบบนี้ตลอดไปนะคะ แม่นกน้อย ครับ อยากบอกว่ารักนายอำเภอมากค่ะ ขอบคุณมากครับ ครับ ขอบคุณมากครับ ครับ ขอบพระคุณท่านนายอำเภอนะครับ มาพบปะกับพี่น้องคลองหาดเฮานะครับผม ท่านจักริด กราบขอบพระคุณท่านเป็นอย่างสูงครับ